పారమిత హెరిటేజ్ పాఠశాలలో అంబరాన్నంటిన 10వ తరగతి విద్యార్థుల వీడ్కోలు సంబరాలు. కరీంనగర్ జిల్లాలోని పద్మానగర్లోని పారమిత హెరిటేజ్ పాఠశాల సిబిఎస్ఈ 10వ తరగతి విద్యార్థులు వీడ్కోలు కార్యక్రమం హస్టాలా విస్టా అనే పేరుతో నిర్వహించారు. పారమిత విద్యా సంస్థల చైర్మన్ డాక్టర్ ఈ ప్రసాదరావు జ్యోతి ప్రజ్వలన చేసి వీడ్కోలు కార్యక్రమాన్ని ప్రారంభించారు. కార్యక్రమాన్ని ఉద్దేశించి ప్రసంగిస్తూ పలు సూచనలు చేశారు. భవిష్యత్తులో ఏ విధంగా సమాజంలో ప్రత్యేక స్థానం ఏర్పరచుకోవాలో తెలిపారు. సుమారు 11 సంవత్సరాలుగా పారమిత విద్యా సంస్థల్లో విద్య అభ్యసించిన విద్యార్థులు ఇక ముందు మెదిలే తీరులో పారమిత పాఠశాల క్రమశిక్షణ ప్రతిబింబించాలని తెలియజేశారు. ఈరోజు పారమిత హెరిటేజ్ సిబిఎస్ఈ స్కూల్ పద్మనగర్ కరీంనగర్ 10th స్టాండర్డ్ అవుట్ గోయింగ్ బ్యాచ్ పిల్లల కోసం 9th స్టాండర్డ్ పిల్లలందరూ కలిసి ఈ సమావేశం ఏర్పాటు చేయడం జరిగింది. ముఖ్యంగా ఇది ఫస్ట్ గ్రాడ్యుయేషన్ సెలబ్రేషన్ సెరమనీ. ఇంటూ గ్రాడ్యుయేషన్ ద ఫస్ట్ పాస్పోర్ట్ ద చైల్డ్ గోస్ ఇంటూ హైయర్ ఎడ్యుకేషన్ +2 అండ్ సో స్కూల్ జీవితంలో ఉన్నటువంటి యొక్క అనుభవాలు అనుభూతులన్నీ కూడా ఈరోజు అసలు నెమరు వేసినట్టుగా అందరూ మంచి సాంప్రదాయం పాటిస్తూ ఉత్సవం జరుపుకుంటున్నారు. ముఖ్యంగా పిల్లలందరూ కూడా పాఠశాల స్థాయిలో ఏదైతే వాళ్ళకు దొరికినటువంటి యొక్క విద్య నైపుణ్యాలు అలాగే హోలిస్టిక్ ఎడ్యుకేషన్ ఇవన్నీ కూడా కూడగట్టుకొని పై చదువులోకి వెళ్తే వాళ్ళు చక్కగా రాణిస్తారు. పాఠశాల స్థాయిలో ఫౌండేషన్స్ చక్కగా ఉండాలి. మార్కుల పరంగా కాకుండా పిల్లల యొక్క మూర్తిమత్వం, పర్సనాలిటీ, వాళ్ళ యొక్క శీలం, ఆలోచన చేసేటువంటి ప్రక్రియ, తర్వాత ఈ 21st సెంచరీ స్కిల్స్ ఏవైతే నైపుణ్యాలు ఉన్నాయో వాటన్నిటిని కూడా పాఠశాల స్థాయిలోనే ఆరితేరినట్లయితే ఆ తర్వాత ప్రపంచంలో ఏ స్థాయికైనా వెళ్ళవచ్చు. ఎక్కడికి వెళ్ళినా కూడా వాళ్ళు ఈ స్కిల్స్ ఉపయోగించేసుకొని చక్కటి జీవనం కొనసాగించవచ్చు. వాళ్ళే కాకుండా వాళ్ళ కుటుంబం, సమాజానికి, దేశానికి, ప్రపంచానికి కొంత కాంట్రిబ్యూట్ కూడా చేయాల్సిన ఉద్దేశంతో వాళ్ళు విద్యాభ్యాసం చక్కగా చేయడం జరిగింది. గత 10-12 సంవత్సరాల పిల్లలు అత్యంత అద్భుతంగా ఎదిగారు. ఉపాధ్యాయులు కృషి చేశారు, తల్లిదండ్రులు అందరూ కృషి చేశారు. కాబట్టి ఈరోజు వాళ్ళందరికీ నా తరఫున ప్రిన్సిపల్ ఇతర కరెస్పాండెంట్స్ కోఆర్డినేటర్స్ అండ్ టీచర్స్ తరఫున ఏంటంటే ముందుకు వెళ్ళినప్పుడు చాలా ధైర్యంగా వెళ్ళాలి. సమాజంలో ఇన్స్టిట్యూషన్స్లో మంచిగా నిలదొక్కుకోవాలి. పోరాట స్ఫూర్తితో ముందుకెళ్ళాలి. ఓడిపోతే భయపడకూడదు. అలాగే గ్రేడ్స్ కోసం భయపడకూడదు. చాలా ధైర్యంగా ఎదుర్కోవాలి. పోటీ ప్రపంచంలో ముందున్నప్పుడు మాత్రం పిల్లలు విజయం సాధిస్తారు. నా ఉద్దేశంలో పరిమిత హెరిటేజ్ స్కూల్లో పిల్లలకు 100% చాలా చాలా నాణ్యమైన విద్య అందిందని నేను భావిస్తున్నాను. ఆ నాణ్యమైన విద్య ఎట్లా ఉండాలి అంటే ఒక మనిషిని మనిషిగా తయారు చేసే విద్య వాళ్ళకి అందిందనేటువంటిది. అలాగే తయారైన తర్వాత చదువులు పెద్ద సమస్య కాదు, ఉద్యోగాల సమస్య కాదు, లైఫ్లో సెటిల్ కావడం సమస్య కాదు. కాబట్టి పాఠశాల జీవితం చాలా ముఖ్యమైన జీవితం. అన్ని చదువుల కంటే పాఠశాల స్థాయి నర్సరీ నుంచి 10th వరకు ఏదైతే ఉందో అది పెద్ద ప్రక్రియ. అది అత్యంత అద్భుతంగా జరిగితే బాగుంటుంది. సో మా పిల్లలందరూ కూడా నాకు ఎలాంటి డౌట్ లేదు. వాళ్ళు ముందు మంచి కోర్సులు చేసి వాళ్ళ కుటుంబానికి, వాళ్లకు, సమాజానికి, పాఠశాలకు మంచి పేరు తీసుకురావాలని చెప్పేసి భగవంతుడు వారందరూ కూడా మంచి ఆరోగ్యాలు ఇవ్వాలని చెప్పేసి